హలో, హాయ్, నమస్తే అండి. బాగున్నారా? నేను బాగున్నాను. ఈరోజు నేను టీ పెట్టుకున్నానండి. బాగా జలుబు కాఫ్తో ఉన్నాను. బ్రేక్ఫాస్ట్ ఏం చేయలేదు. టీలో దాల్చిన చెక్క, ఇలాచి, మిరియాలు, అల్లము ఇవన్నీ వేసి చేసుకున్నాను. ఈ జలుబు దగ్గుకు మంచిదని. చూడండి, ఈ వింటర్లో ఈ టీ తాగితే చాలా బాగుంటుంది. హెల్తీగా కూడా ఉంటారు. చాలా జలుబు దగ్గుతో బాధపడుతున్నాను నేను. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, నన్ను సపోర్ట్ చేయండి. థ్యాంక్ యూ.